南權國土啊，最大滔天、最惡滔天啊！批走奸自用個土地證啊，使用權啊幾十年啦，批俾當地官相衛啊咁精令控股啊！現在啊得益啊，革命軍人得到國家嘅福利都冇咗啦中華人民共和國個政治協商土地法任何人等不得侵權，佢都唔當一回事啊，照食歐佢啊！到時到今日啊，幾十年啦申冤啊，伸張正義啊，伸張公正公義萬歲，人民萬歲，人民萬歲咁啊！公平、公正、公開、合情、合理、合法。私人權益，國土啊，出謀劃策啊，搶走阿奸自用個民權佢合法得來嘅，現在都冇人理啦，白食啊，同土匪一樣啊，土匪啊，土地法啊唔允許噶嘛，要交易噶嘛，一分錢都唔會。問佢話徵收咗，佢話徵收好咯，過期咯咁。過期啊！佢話。